ขอบคุณรางวัลน้ำใจมากที่ให้นะคะ สดๆ จังหวะนี้พี่น้องครับ นี่คือช่องเต้ยอนุรักษ์หมอลำขอนแก่นหน้าอีอ่อนน้องอ่อนครับ ซึ่งเป็นเอกลักษณ์ของระเบียบวาทะศิลป์ นั่นคือลำทำนองขอนแก่นนะครับ พี่น้องหลายคนนะครับ มาอยู่ในเมืองกรุง อาจสิห่างหายจากเสียงร้องเสียงลำแบบอีสานบ้านเฮาไปโดนพอสมควรนะครับ แต่ว่าหลายช่วงหลายเบรกไว้มอน แม่นค่ะ อยากจะนำศิลปะวัฒนธรรมทางอีสานมาฝากพี่ฝากน้องหลายๆ ช่วงหลายๆ รูปแบบงานโชว์ แต่ว่าด้วยระยะเวลาค่ะพี่แม่ค่ะ กระชั้นชิดเวลาหน่อยนะคะ แม่น ค่ะ พี่น้องอยากเบิ่งแบบเต็มรูปแบบงานโชว์ หลายกว่านี้ ม่วนกว่านี้ มีลำเรื่องพร้อม เต้ยลาจนฮอดสอดแจ้ง พี่น้องนำไปอีสานบ้านเฮากันแล้วกันค่ะ แล้วก็วันที่ 2 มีนา 3 มีนา ฝากประกาศบอกพี่น้องแน่ ค่ะ นะครับ ไปเบิ่งระเบียบวาทะศิลป์ช่องฟรี บ่ได้เสียเงินเด้อพี่น้องเด้อ อยู่ไสคะ อันนี้บ่ได้ตั๋วบ่ได้อำพี่น้อง อันนี้ความจริง บ่ไกล พี่น้อง บ่ไกลจากกรุงเทพฯปานใดนะครับ เป็นงานขึ้นบ้านใหม่ของคุณหนึ่งเจ้าของบริษัทกรุงเทพฯบันเทิงนะครับ ค่ะ 2 มีนา 66 นะครับ ชมลิเกศรรามน้ำเพชร ค่ะ วันที่ 3 เบิ่งระเบียบวาทะศิลป์สอดแจ้งช่องฟรีนะครับ อยู่ที่วัดคลอง 18 บางน้ำเปรี้ยว น้ำพุ้นละนะครับ ที่บางน้ำเปรี้ยวคลอง 18 นะครับ จังได๋ อันเดียวสิย่างไปหาเด้อ ขออนุญาตพี่น้องแป๊บหนึ่งนะครับ ค่ะ เอาขอบคุณพี่น้องจากป่าสะเกินครับ ที่มาหามาให้แฮงใจมื้อนี้ แต่ว่า